హాయ్ ఫ్రెండ్స్, వెల్కమ్ టు అవర్ ఛానల్. నా ఛానల్ ఎవరైనా కొత్తగా చూస్తున్నట్టుంటే సబ్స్క్రైబ్ చేసుకోండి. ఇప్పుడు వచ్చేసి మనము నార్మల్ జాకెట్ ఆల్తీ తీసుకొని మనము బోట్ నెక్ ఎలా స్టిచ్ చేసుకోవాలనేది చూపిస్తానండి. ఇక్కడ బ్యాక్ పార్ట్ ఫ్రంట్ పార్ట్ జాయింట్ ఉంది కదా, ఈ జాయింట్ దగ్గర నుంచి ఇలా మనం టేప్ తీసుకొని ఇక్కడ మనం టక్స్లు కుట్టాం కదండి. ఈ టక్స్ల వరకు మనకి ఎంతైతే మెజర్మెంట్ అనేది వస్తుందో ఆ మెజర్మెంట్ అనేది మనకి కరెక్ట్ అనమాట. చూడండి, ఇక్కడ వచ్చేసి మనకి ఇక్కడ నుంచి ఇక్కడికి 14.5 ఇంచెస్ వచ్చిందనమాట. ఇక్కడ టైట్గా తీసుకోవాలండి. దీన్ని 14.5 ఇంచెస్ వచ్చింది. చూడండి, మనకి లెంత్ అనేది 14.5 ఇంచ్ అనమాట. నెక్స్ట్ వచ్చేసి మనకి బ్లౌజ్ మెజర్మెంట్ వచ్చేసి ఎలా తీసుకోవాలి, ఏ సైజ్ అనేది ఎలా తీసుకోవాలంటే ఇక్కడ నుంచి మనకి కాజాలు పట్టి ఉంది కదండి, ఇక్కడ నుంచి ఇలా మనం మొత్తం మెజర్ చేసుకోవాలండి. మనకి ఇప్పుడు వచ్చేసి 29.6 వరకు వచ్చిందనమాట. దీన్ని మనము 30కి తీసుకోవచ్చండి. ఇది వచ్చేసి 30 సైజ్ బ్లౌజ్ అనుకోండి. మనం మెజర్మెంట్స్ ఎలా తీసుకోవాలి అంటే ఇప్పుడు ఇది వచ్చేసి మనకి లెంత్ వచ్చేసి 14.5 ఇంచ్ అనమాట. 14.5 లెంత్ అనేది మనకి సైజ్ వచ్చేసి నడుము లూజ్ వచ్చేసి మనకి 30 వచ్చింది అనుకోండి. 30ని మనము డివైడెడ్/4 వేసుకోవాలన్నమాట. డివైడెడ్/4 వేసుకుంటే మనకి ఎంత వస్తుంది అంటే 7.5 వస్తుంది అనమాట నడుము లూజ్ అనేది. చూడండి, మనకి నడుము లూజ్ అనేది 7.5 వస్తుంది. ఇక్కడ మనం ఏం చేయాలంటే ఫస్ట్ మనం ఇక్కడ ఒక లైన్ అనేది డ్రా చేసుకోవాలండి. మనకి హెచ్చు పక్కల క్లాత్ అనేది రాకుండా ఒక లైన్ అనేది డ్రా చేసుకోవాలి. ఇలా ఒక లైన్ డ్రా చేసుకున్న తర్వాత మనం మెజర్మెంట్స్ అనేవి తీసుకోవాలండి. ఫస్ట్ ఇక్కడ వచ్చేసి మనం 7.5 అనేది మార్క్ చేసుకోవాలి. చూడండి, ఇలా మనం 7.5కి ఒక మార్క్ అనేది చేసుకోవాలండి. అలాగే మనం ఇక్కడ టక్స్లు పెట్టుకుంటాం కదా, దానికోసం 1 ఇంచ్ అనేది ఎక్స్ట్రా తీసుకోవాలి. అప్పుడు మనకి ఇక్కడ వచ్చేసి 8.5 అనేది వస్తుంది అనమాట. చూడండి, ఇక్కడికి మనకి 8.5 వస్తుంది. నెక్స్ట్ వచ్చేసి మనం మెజర్మెంట్ అనేది లెంత్ తీసుకోవాలండి. మనకి లెంత్ వచ్చేసి ఇది 14.5 కదా, మనం ఇక్కడ లైన్ డ్రా చేసుకున్నాం కదా, ఈ లైన్ దగ్గర నుంచి మనం 14.5 అనేది గుర్తుపెట్టుకోవాలండి. అలాగే మనకు ఒక 1/2 ఇంచ్ అనేది కుట్లలోకి 1/2 ఇంచ్ కానీ మీ కుట్లలోకి మీరు ఎంతైతే మీరు అంటే మీరు కుట్టు వేసే విధానాన్ని బట్టి మీరు కుట్లలోకి ఎక్కువ క్లాత్ తొక్కించుకుంటే ఎలాగుంటే ఒక 1/2 ఇంచ్ వదులుకొని, లేకుంటే ఒక పాదమైన వదులుకున్నా సరిపోతుంది. ఇక్కడ నుంచి ఇక్కడ కూడా అలాగే 14.5 ఇంచెస్ అనేది మార్క్ చేసుకోవాలండి. ఇలా ఒక 14.5 ఇంచెస్కి ఒక లైన్ అనేది డ్రా చేసుకోవాలి. ఇలా ఒక లైన్ డ్రా చేసుకొని మీరు కుట్లలోకి ఎంత అయితే కుట్టగలుగుతారో అంటే ఆమైన క్లాత్ తోటి మనం ఒక లైన్ అనేది డ్రా చేసుకోవాలండి. మీరు ఇక్కడ వదులుకోవడం ఒకలాగా వదులుకొని కుట్లలోకి అంటే మనం స్టిచ్ చేసేటప్పుడు కుట్లలోకి ఒకలాగా క్లాత్ వదులుకుంటే మాత్రం మీకు ఖచ్చితంగా బ్లౌజ్ అనేది ఫినిషింగ్ అనేది నీట్గా రాదండి. చూడండి, ఇలా మనం బ్యాక్వర్డ్ తీసుకున్న తర్వాత మనం చెస్ట్ అనేది మార్క్ చేసుకొని చూడండి, ఇక్కడికి 7.5 కదా, ఇక్కడికి 7.5 ఇక్కడ వచ్చేసి 8.5 అనమాట. 1 ఇంచ్ ఎక్స్ట్రా మనం ఇక్కడికి వచ్చేసరికి ఇక్కడ 7.5 ఉంది కదా, మనకి బోట్ నెక్ ఇక్కడికి +2 ఇంచెస్ అనేది మనం యాడ్ చేసుకోవాలన్నమాట. అప్పుడు మనకి ఏమవుతుందంటే 9.5 అనేది వస్తుంది. 9.5 ఇంచెస్ అనేది మనకి ఇక్కడ మనం చెస్ట్ లూజ్ అనేది పెట్టుకోవాలన్నమాట. చూడండి, ఇక్కడ నుంచి 9.5 ఇంచెస్ ఇక్కడికి 9.5 ఇంచెస్కి చెస్ట్ లూజ్ తీసుకోవాలన్నమాట. ఇలా 9.5 ఇంచెస్ని తీసుకున్న తర్వాత ఇక్కడ నుంచి ఇక్కడికి 1.5 ఇంచ్ అనేది మార్క్ పెట్టుకోవాలండి. ఇక్కడ నుంచి ఇక్కడికి 1.5, ఇక్కడ కూడా సేమ్ యాజ్ టీస్లో 1.5 ఇంచెస్ అనేది కుట్టిగా తీసుకోవాలండి. మీకు కావాలంటే 2 ఇంచెస్ కూడా తీసుకోవచ్చు. చూడండి, ఇక్కడ వరకు ఇక్కడ నుంచి ఇక్కడికి ఒక లైన్ డ్రా చేసుకుంటాం కదా. ఫస్ట్ మనం ఆర్మ్ హోల్ అనేది చెక్ చేసుకోవాలండి. ఆర్మ్ హోల్ అనేది ఇక్కడ చూడండి, మనం ఇక్కడ నుంచి 6.5 ఇంచెస్ దగ్గరికి ఆర్మ్ హోల్ అనేది తీసుకోవాలి. ఇక్కడ నుంచి ఇక్కడికి ఒక లైన్ అనేది డ్రా చేసుకోవాలి. చూడండి, ఇక్కడ నుంచి ఇక్కడికి మనకి ఇక్కడ నుంచి ఇక్కడికి ఒక లైన్ డ్రా చేసుకోవాలి. ఇక్కడ నుంచి ఇక్కడికి ఒక లైన్ అనేది డ్రా చేసుకోవాలండి. ఇక్కడ నుంచి మనకి 9.5 ఇంచెస్ అనేది ఉంది. చూడండి, ఇక్కడికి వచ్చేసి 1.5 ఇంచ్ అనేది ఎక్స్ట్రా తీసుకోవాలి కుట్లలోకి అనేది. నెక్స్ట్ ఇప్పుడు వచ్చేసి మనం చెస్ట్ ఇది అనేది మనం ఎలా తీసుకోవాలంటే మనకి ఇక్కడికి వచ్చేసరికి 9.5 ఇంచ్ ఉంది కదా, ఇందులో మనము హాఫ్ తీసుకోవాలండి. హాఫ్ తీసుకుంటే 4.25 వస్తుంది కదా, ప్లస్ 1.5 ఇంచ్ అనేది మనం యాడ్ చేసుకోవచ్చు. లేకుంటే మనం ఏం చేయాలంటే ఎవరికైనా కానీ 7 ఇంచెస్ అనేది మనము షోల్డర్ అనేది తీసుకోవాలన్నమాట. ఏ సైజ్ వాళ్ళకైనా కానీ 7 ఇంచెస్ అనేది, లేకుంటే సన్నగా ఉన్న వాళ్ళకైతే 6.5 ఇంచ్ అయినా కానీ షోల్డర్ ఉంటుందన్నమాట. నేను ఇక్కడ 7 ఇంచెస్ అనేది తీసుకుంటున్నాను. ఈ 7 ఇంచెస్లో మనం షోల్డర్ అనేది 3 ఇంచెస్ దగ్గర చూడండి, మనకి ఇక్కడ నెక్ విడ్త్ అన్నది ఒక 1/2 ఇంచ్ మీద తక్కువ పెట్టమన్నారండి. ఇక్కడ అందుకని నేను 5 ఇంచ్ వచ్చింది, కానీ నేను 4.5 ఇంచ్ తీసుకుంటున్నానండి. అలాగే మనము ఒక 1/2 ఇంచ్ అన్నది పైకి కుట్ల కోసం తీసుకుంటున్నానండి. కింద మనం మెయిన్ తీసుకున్నాం కదా, అక్కడ నుంచి ఇక్కడికి 6.5 ఇంచెస్ అనేది తీసుకోవాలి. తీసుకొని ఇక్కడ నుంచి సేమ్ యాస్టీస్ ఇక్కడ కూడా మనం 7 ఉందో లేదో చూసుకోవాలండి. కరెక్ట్ 7 కదా, ఇక్కడికి ఒక మార్క్ అనేది తీసుకొని ఇక్కడ నుంచి ఇక్కడికి ఒక స్ట్రైట్ లైన్ అనేది డ్రా చేసుకోవాలి.
ఇలా డ్రా చేసుకున్న తర్వాత నెక్స్ట్ చూడండి నెక్ వచ్చేసి మనము డౌన్కి మన బాడీ మెజర్మెంట్ని బట్టి మనం తీసుకోవాలండి. ఇక్కడ నుంచి ఇక్కడికి 3.5 ఇంచెస్ తీసుకుంటున్నాను నేను. చూడండి ఇక్కడ నుంచి మనం మార్క్ చేసుకున్నాం కదా, ఇక్కడ నుంచి 3.5 ఇంచెస్ అనేది తీసుకుంటున్నానండి. ఇక్కడ కూడా యాజ్ టీజ్గా మనం 3.5 ఇంచెస్ ఇక్కడ తీసుకొని ఇక్కడ నుంచి ఇక్కడికి 4 ఇంచెస్ చూడండి, ఇక్కడ నుంచి ఇక్కడికి మనం 5 బాక్స్ అనేది తీసుకోవాలండి. ఇలా మనం స్క్వైర్ బాక్స్ తీసుకున్న తర్వాత ఇప్పుడు మన నెక్ డౌన్ అనేది ఎంత ఉందో చూసుకోవాలండి. మనం నెక్ డౌన్ ఎలా మెజర్ చేసుకోవాలంటే ఇక్కడ నుంచి ఇక్కడికి మనకి ఎంత ఉందో తెలిస్తే మనకి నెక్ డౌన్ అనేది ఆటోమేటిక్గా వచ్చేస్తుంది అనమాట. ఇక్కడ 4.5కి 5కి అంటే 4 అంటే 4 ముక్కాలు ఇంచు ఉందన్నమాట. వీళ్ళు ఒక పావు ఇంచు మైన అంటే ఈ గోట్ ఉంది కదండి, ఈ గోట్ మైన మనకి పైపింగ్ మైన మనకి డౌన్ చేయమని చెప్పారండి. అందుకని నేను అప్పుడు మనకి 4.5 ఇంచ్ అవుతుంది. నేను ఇక్కడ నుంచి ఇక్కడికి 4.5 ఇంచ్ తీసుకుంటున్నానండి. ఇక్కడ నుంచి ఇక్కడికి 4.5 ఇంచ్ తీసుకుంటున్నాను. 4.5 ఇంచ్ తీసుకొని నెక్స్ట్ ఏం చేయాలంటే మనం ఇది థ్రెడ్ కోసం పెట్టుకుంటున్నామా లేకుంటే మనం గుండీ కోసం పెట్టుకుంటున్నామా చూసుకోవాలండి. నేను గుండీ కోసం చూస్తున్నాను కాబట్టి ఇక్కడ ఒక డాట్ పెట్టుకుంటున్నాను. అంటే ఒక 1/2 ఇంచ్ పైన మనం డౌన్కి ఇలా మార్క్ పెట్టుకోవాలండి. ఒక 1/2 ఇంచ్ పైన ఇలా మనం డౌన్కి మార్క్ పెట్టుకున్న తర్వాత ఇక్కడ నుంచి 2.5 ఇంచెస్ అంటే మనం నార్మల్ బ్లౌజ్కి ఎలా అయితే మనం మెజర్మెంట్ తీసుకుంటామో అలా ఇక్కడ నుంచి ఇక్కడికి 2.5 ఇంచ్ అనేది తీసుకొని ఇక్కడ నుంచి కూడా మనకు 2.5 అనేది తీసుకుంటున్నానండి. ఇలా మనం స్క్వైర్ బాక్స్ అనేది తీసుకుంటున్నాం కదా. ఇక్కడ వచ్చేసి ఒక 1/2 ఇంచ్ అనేది ఎక్స్ట్రా తీసుకుంటే మనకి షేప్ అనేది నీట్గా వస్తుంది అన్నమాట. ఒక 1/2 ఇంచ్ కానీ 1 ఇంచ్ కానీ తీసుకోవచ్చండి. నేను 3/4 ఇంచ్ తీసుకుంటున్నాను. ఇక్కడికి ఎక్స్ట్రా 3/4 ఇంచ్ తీసుకొని ఈ లైన్ అనేది ఎక్స్టెండ్ చేసుకోవాలి. చూడండి ఇలా ఒక 3/4 ఇంచ్ అనేది నేను ఎక్స్ట్రా తీసుకున్నానండి. ఇలా ఎక్స్ట్రా తీసుకున్న తర్వాత మనం ఇక్కడ ఆర్మ్ స్కేల్ అనేది ఉంటుంది కదా మనకు, ఆ ఆర్మ్ స్కేల్ తీసుకొని ఇక్కడ చూడండి ఇక్కడ నుంచి మనం నార్మల్ బ్లౌజ్కి అయితే 1 ఇంచ్ తీసుకుంటాం కదా, ఇక్కడ వచ్చేసి మనం ఒక 1/2 ఇంచ్ పైన ఇటు సైడ్కి ఇలా మార్క్ చేసుకోవాలి. చూడండి ఇక్కడ నుంచి 1 ఇంచ్ కానీ 1.5 ఇంచ్ కానీ తీసుకోవచ్చు అండి. నేను 1.5 ఇంచ్ తీసుకుంటున్నాను. 1.5 ఇంచ్ ఇక్కడికి తీసుకొని ఇలా ఒక స్ట్రైట్ లైన్ అనేది డ్రా చేసుకోవాలి. ఇలా డ్రా చేసుకున్న తర్వాత చూడండి కొంచెం మనం ఆర్మ్ స్కేల్ ఉంటుంది కదా, దీన్ని తీసుకొని ఇలా మనకి ఎక్కడికైతే ఇలా మనకి ఉంటుందో ఇలా ఒక మార్క్ అనేది తీసుకోవాలి. ఇలా చూడండి ఇలా ఒక మార్క్ తీసుకున్నాం కదా మనము. నెక్స్ట్ ఏం చేయాలంటే ఇక్కడ చూడండి నెక్స్ట్ ఇక్కడ కూడా మనం ఇలా ఒక మార్క్ అనేది తీసుకోవాలండి. మనం ఇది బోట్ నెక్ కాబట్టి మనకి కొంచెం ఇలా వచ్చేలాగా తీసుకోవాలండి. మనము నీట్గా రౌండ్ వచ్చేలాగా తీసుకుంటే మనకి రౌండ్ షేప్ అయిపోతుంది అనమాట. కాబట్టి ఇలా తీసుకున్నాను. ఇక్కడ నుంచి ఇక్కడికి మనకి మ్యాక్సిమం 2.5 కానీ 1.5 ఇంచ్ కానీ మనకు ఉంటుంది. నార్మల్ అయితే మనం 1 ఇంచ్ ఒక 1/2 ఇంచ్ పెట్టుకుంటాం కదా, ఇక్కడ మనం 1.5 ఇంచ్ తీసుకోవాలి. చూడండి నెక్స్ట్ వచ్చేసి దీంట్లో కూడా మనం మనకి ఏ షేప్ కావాలనుకుంటే ఆ షేప్ ఇలా తీసుకోవాలండి. ఇలా తీసుకోవచ్చు మనం దీన్ని యూజ్ చేసైనా మనం ఈ షేప్ అనేది తీసుకోవచ్చు అనమాట. చూడండి మనకి నీట్గా మనకి ఇప్పుడు షేప్ అనేది వచ్చేసింది కదండి. ఇప్పుడు యాజ్ టీజ్గా మనం ఇది ఎలా అయితే మనం మార్క్ చేసుకున్నామో అలాగే మనం కట్ చేసుకోవాలి. నెక్స్ట్ వచ్చేసి మనం ఇక్కడ నుంచి ఇక్కడికి డాట్ అనేది పెట్టుకోవాలి కదా. మనకి ఇక్కడ నుంచి మనం ఇక్కడ 8.5 తీసుకున్నాం కదా. చూడండి మనకి ఇక్కడ 8.5 ఇంచెస్ తీసుకున్నాం కదా, అంటే మనకి 4 ఇంచెస్ కానీ మనం మామూలుగా అయితే నార్మల్ బ్లౌజ్కి అయితే 4 ఇంచెస్ తీసుకుంటాం కదా. దీనికి వచ్చేసి మనం 4.5 ఇంచుల దగ్గర కానీ ఇట్లా ఒక డాట్ అనేది తీసుకోవాలండి. చూడండి నేను ఇక్కడ 4 ఇంచుల దగ్గర తీసుకుంటున్నాను. చూడండి ఇలా 4 ఇంచులు తీసుకుంటాం మామూలుగా. ఇక్కడ నుంచి ఇక్కడికి 1 ఇంచ్ పెట్టుకోవాలి. ఇలా డాట్ తీసుకుంటాం. ఇక్కడ నుంచి ఇక్కడికి 4 ఇంచెస్ అనమాట హైట్ తీసుకున్న తర్వాత ఇక్కడ నుంచి ఇక్కడికి ఒక స్కేల్తో వెళ్ళాలి. నెక్స్ట్ ఇక్కడ నుంచి ఇక్కడికి ఒక స్కేల్ తోటి ఇలా డ్రా చేసుకోవాలండి. ఇలా డ్రా చేసుకొని ఇక్కడ మనం టక్స్ అనేది గుర్తుపెట్టుకోవాలి. చూడండి ఇక్కడ మనం ఇక్కడ టక్స్ తీసుకుంటాం కదా, ఇక్కడ ఇలా ఒక మార్క్ పెట్టుకోవాలి. నెక్స్ట్ ఇక్కడ వచ్చేసి మెయిన్ కుక్కలు ఎత్తి క్లాత్ ఇక్కడ ఒకటి. నెక్స్ట్ వచ్చేసి మనం ఇక్కడ ఇదంతా కట్ చేసుకున్నాం ఫస్ట్. చూడండి ఇలా మనం కట్ చేసుకున్న తర్వాత చూడండి ఇక్కడ వచ్చేసి మనం ఇక్కడ జాయింట్ దగ్గర ఒకటి ఇలా కట్ పెట్టుకోవాలి. ఇలా మిడిల్తో ఒకటి తీసుకోవాలి. ఇలా తీసుకున్న తర్వాత నెక్స్ట్ ఇక్కడ వచ్చేసి జాయింట్ దగ్గర ఒక టక్స్ పెట్టుకున్నాము. కట్ చేసుకున్నాం ఫస్ట్ ఇక్కడ గుర్తుపెట్టుకున్నాం కదండి. ఇది కూడా సేమ్ యాజ్ టీజ్ అని ఇట్లా కట్ చేసుకోవాలి. మనం ఎలా అయితే మార్క్ చేసామో ఇలా మనం మార్క్ చేసాం కదండి. ఇలా మార్క్ చేసిన తర్వాత ఇది ఎలా కటింగ్ వచ్చిందంటే చూపిస్తాను. చూడండి నెక్ అనేది మనకి ఈ షేప్ వచ్చిందన్నమాట.
ఇలా వస్తుంది చూడండి. ఇది తర్వాత మనం బటన్ పెట్టుకుంటాం కదా, కట్ చేసుకోవాల్సిన అవసరం లేదండి. యాజ్ టీస్గా మనం ఇప్పుడు ఈ పార్ట్ని యూజ్ చేసి మనం ఫ్రంట్ పార్ట్ అనేది ఎలా కట్ చేసుకోవాలని చూపిస్తాం చూడండి. ఇది ఉంటారండి, ఇక్కడ మనం కట్ చేసుకున్నాము. ఇది యాజ్ టీస్గా ఇలా పెట్టేసుకుని ఇలా చూడండి. మనం ఇలా ఫ్రంట్ పార్ట్కి బ్యాక్ పార్ట్ అనేది ప్లేస్ చేసుకోవాలండి. ఇలా ప్లేస్ చేసేసిన తర్వాత మొత్తం యాజ్ టీస్గా ఇది మనకి ఎలా అయితే మారుతుంది అలా దీన్ని డ్రా చేసుకోవాలండి. ఇలా మొత్తం మనం అంతా స్లైన్ పార్ట్ తీసుకోవాలి. మనం డ్రా చేసిన తర్వాత చూడండి, మీకు వచ్చేసి మీకు ఇక్కడ సెంటర్ పాయింట్ ఇలా మనం ఈ మార్క్స్ అని ఇలా మార్క్ చేసుకోవాలి. ఇవన్నీ మనం మార్క్ చేసుకున్న తర్వాత నేను తీసేసుకున్నానండి. ఇంకా చూడండి, మనకి ఈ సెంటర్ అన్నీ ఇలా సరిగ్గా డ్రా చేసుకోవాలి. డ్రా చేసిన తర్వాత ఇక్కడ నుంచి ఇక్కడికి మనం క్రాస్ లైన్ కోసం అందుకోసం మార్క్ చేసుకోవాలి. ఇక్కడ నుంచి చూడండి, ఇక్కడ నుంచి ఇక్కడికి 3.5 ఇంచ్ అనేది నేను మార్క్ చేసుకుంటున్నానండి. 3.5 ఇంచ్ తీసుకుంటున్నాను. ఇక్కడ నుంచి ఇక్కడికి 2.5 ఇంచ్ తీసుకుంటున్నానండి. నెక్స్ట్ ఇక్కడ నుంచి మనం ఇక్కడ కుట్లకి తీసుకుంటాం కదా, 1.5 ఇంచ్ ఇక్కడ మార్క్ చేసుకోవాలి. మార్క్ చేసుకుని ఇక్కడ నుంచి ఇక్కడ ఒక లైన్ అనేది డ్రా చేసుకోవాలి. డ్రా చేసుకుంటాం కదా, ఇక్కడ 4 ఇంచుల దగ్గర మనం 2.5 ఇంచ్ అనేది మార్క్ చేసుకోవాలి. అలాగే ఇక్కడ వచ్చేసి మనం 3 ఇంచెస్ అనేది మార్క్ చేసుకోవాలి. చూడండి, ఇక్కడ వచ్చేసి 3 ఇంచెస్, ఇక్కడ వచ్చేసి 2.5, ఇక్కడ వచ్చేసి 3.5. ఇది అనేది మనకి మనం తీసుకున్న మెజర్మెంట్స్ అనమాట. ఇప్పుడు వీటిని మూడింటిని కలుపుకుంటూ ఇక్కడ చూడండి, ఇక్కడ 4 ఇంచెస్కి పెట్టుకున్నాం కదా, ఇక్కడ 4 ఇంచెస్ దగ్గర మనం మార్క్ చేసుకున్నప్పుడు మనకి చెస్ట్ని బట్టి అటు సైడ్ 1 ఇంచ్ ఇటు సైడ్ 1 ఇంచ్ అనేది ఇలా మార్క్ చేసుకుంటాం కదా. ఇప్పుడు ఇక్కడ నుంచి మనం ఇలా ఒక లైన్ లాగా దీన్ని డ్రా చేసుకోవాలండి. ఇలా కర్వ్ షేప్ లాగా తీసుకోవాలి. నెక్స్ట్ ఇక్కడ నుంచి ఇక్కడికి స్ట్రైట్గా అనేది మనం డ్రా చేసుకోవాలి. ఇలా అనేది మనం దీన్ని కట్ చేసుకోవాలండి. నెక్స్ట్ వచ్చేసి మనకు ఇక్కడ చూడండి, ఇక్కడ నుంచి ఇక్కడికి మనం 10 ఇంచుల దగ్గర ఒక మార్క్ అనేది పెట్టుకోవాలి. అంటే మన చెస్ట్ని బట్టి అనమాట. లేకపోతే ఇక్కడ నుంచి అయినా ఇలా తీసుకోవచ్చండి. ఇక్కడ నుంచి 2.5 ఇంచ్ దగ్గర ఒక మార్క్ చేసుకోవాలి. మార్క్ చేసుకున్న తర్వాత ఇక్కడ నుంచి ఇక్కడికి ఇలా ఒక లైన్ అనేది డ్రా చేసుకోవాలండి. ఇక్కడ నుంచి ఇక్కడికి ఒక లైన్ అనేది డ్రా చేసుకోవాలి. నెక్స్ట్ వచ్చేసి మనకి నెక్ అనేది ఫ్రంట్ నెక్ అనేది ఎలా తీసుకోవాలో చూడండి. ఇక్కడ వచ్చేసి మనకి 4 ఇంచ్ తీసుకున్నాం కదా, ఇక్కడ డౌన్ వచ్చేసి మనం నార్మల్ బ్లౌజ్కి అయితే మనం 6 ఇంచెస్ కానీ 6.5 కానీ తీసుకుంటాం కదండి. ఈ బ్లౌజ్కి వచ్చేసి 6 ఇంచెస్ అనుకుందనమాట. బ్యాక్ లెంత్ ఫ్రంట్ లెంత్ వచ్చేసి దీనికంటే ఒక 1 ఇంచ్ మనం పైకి మార్క్ చేసుకోవాలండి. అదే 5 ఇంచ్ ఇక్కడ కూడా తీసుకోవాలి. 5 ఇంచ్ తీసుకొని ఇక్కడ నుంచి ఇక్కడ ఒక స్ట్రైట్ లైన్ అనేది డ్రా చేసుకోవాలి. అలాగే ఇక్కడ నుంచి ఇక్కడ కూడా ఒక లైన్ అనేది డ్రా చేసుకోవాలండి. ఇలా లైన్ అనేది డ్రా చేసుకోవాలి. ఇలా డ్రా చేసుకున్న తర్వాత మనకి ఇక్కడ ఉంది కదండి, దీన్ని అనేది మనం నీట్గా ఇలా తీసుకోవాలి. చూడండి, ఇలా నెక్ అనేది మనం ఇలా తీసుకోవాలండి. తీసుకున్న తర్వాత నెక్స్ట్ చూడండి, మనకి ఇక్కడ వచ్చేసి మనకి 6.5 ఇంచెస్ ఉంది అనమాట. ఇది అనేది ఇప్పుడు మనం మిడిల్కి అంటే 3.5 ఇంచెస్ దగ్గర ఒక మార్క్ చేసుకొని ఈ సెకండ్ డాట్ అండి, ఇక్కడ ఒక 1/2 ఇంచ్ ఇక్కడ ఒక 1/2 ఇంచ్ ఇలా వచ్చేలాగా మార్క్ చేసుకోవాలి. మార్క్ చేసుకొని ఇక్కడ నుంచి ఇక్కడికి 3 ఇంచెస్ దగ్గరికి మనం మార్క్ చేసుకోవాలండి. ఇలా మనం డ్రా చేసుకోవాలండి. ఇది వచ్చేసి మనకి సెకండ్ డాట్ కోసం. నెక్స్ట్ వచ్చేసి ఇక్కడ కూడా మనము 3 ఇంచెస్ అనేది ఇక్కడ నుంచి చూడండి, ఇక్కడ మనం 1.5 ఇంచ్ తీసుకున్నాం కదా, ఇక్కడ నుంచి ఇక్కడికి డౌన్ అనేది మనం 1 ఇంచ్ తీసుకోవాలండి. ఇక్కడ నుంచి ఇక్కడికి 3 ఇంచెస్ తీసుకుంటున్నాను. మనం ఇక్కడ డ్రా చేసుకున్నప్పుడు ఇక్కడ నుంచి ఇక్కడికి ఇలా కొంచెం పైకి ఇలా డ్రా చేసుకోవాలన్నమాట టక్స్ కోసం. నెక్స్ట్ వచ్చేసి ఇది షేప్ తీసుకోవాలి కదండి మనం ఫ్రంట్ అనేది. ఇది వచ్చేసి మనం కొంచెం ఇటు సైడ్కి తీసుకోవాలండి, ఇట్లా లోపలికి వచ్చేలాగా తీసుకోవాలి. మనకు నీట్గా ఈ పాయింట్స్ అన్నీ జాయింట్ అయ్యేలాగా తీసుకోవాలి. మనం తీసుకోవాలి. చూడండి, మనకి నీట్గా వచ్చేసి కదండి. నెక్స్ట్ ఇక్కడ వచ్చేసి మనము ఇలా కొంచెం ఇటు సైడ్కి కట్ చేసుకోవాలి. చూడండి, మనకి ఇది అనేది వచ్చేసింది. ఇప్పుడు యాజ్ ఇట్ ఈస్ అనేది మనం ఇక్కడ ఏం చేయాలంటే మనకు బ్యాక్ పార్ట్ కంటే ఫ్రంట్ పార్ట్ 1 ఇంచ్ ఎక్స్ట్రా తీసుకోవాలి. మనం మార్క్ చేసేటప్పుడు దీన్ని ఇలా కట్ చేసుకోవాలండి. ఇలా కట్ చేసుకోవాలి. ఇలా వస్తుంది అన్నమాట. చూడండి, యాజ్ ఇట్ ఈస్ మనం ఇక్కడ కట్ చేసుకోవాలి. ఇక్కడ నుంచి ఇక్కడ 3 ఇంచెస్ అని మనం తీసుకోవాల్సింది. అంటే ఇక్కడికి ఇలా వస్తుంది.
చూడండి. కొంచెం లోపలికి కట్ చేసుకుంటున్నానండి నేను. చూడండి ఇక్కడ లోపలికి తీసుకున్నాం కదా మనం, లోపలికి అనేది కట్ చేసుకోవాలి. చూడండి ఇలా కట్ చేసుకోవాలి. నెక్స్ట్ వచ్చేసి ఇక్కడ టక్స్ దగ్గర నాకు మార్క్ పెట్టుకోవాలండి. ఇక్కడ చూడండి ఇక్కడ నుంచి ఇక్కడికి 1.5 ఇంచ్ దగ్గరికి మనం మార్క్ అనేది పెట్టుకోవాలి. ఇక్కడికి కుట్లకి తీసుకోవాలి మనం. నెక్స్ట్ వచ్చేసి ఇటు సైడ్ కూడా 1.5 దగ్గర మనం మార్క్ పెట్టుకోవాలి. ఇక్కడ వచ్చేసి మిడిల్ డాట్ ఒకటి ఇలా తీసుకోవాలి. నెక్స్ట్ ఇక్కడ కూడా అంటే ఇక్కడ ఒక టక్స్ తీసుకున్నాం కదా మనం ఒకటి ఇలా తీసుకోవాలి. మెజర్మెంట్ అనేది మనకి ఫ్రంట్ పార్ట్ కూడా అయిపోతుందండి. ఫ్రంట్ పార్ట్ ఇక్కడ ఏం చేయాలంటే ఇక్కడికంటే ఇక్కడికి ఒక 1/2 ఇంచ్ అనేది మనకి లోపలికి వచ్చేలాగా ఇలా కట్ చేసుకోవాలి. ఇలా అనమాట. ఇలా ఒక 1/2 ఇంచ్ అని ఇలా లోపలికి వచ్చేలాగా కట్ చేసుకోవాలండి. ఫ్రంట్ పార్ట్ అనేది అయిపోతుంది. నెక్స్ట్ ఇప్పుడు బ్యాక్ పార్ట్ ఉంటుందండి. ఈ బ్యాక్ పార్ట్ ఇలా పెట్టేసి ఈ ఫ్రంట్ కూడా ఇలా పెట్టేసుకోవాలి. ఇలా పెట్టేసిన తర్వాత మనకి షోల్డర్స్ ఉన్నాయి కదా, ఈ షోల్డర్స్ దగ్గర ఒక 1/2 ఇంచ్ అయినా మనం అటు సైడ్కి అన్నమాట. మనకి బోట్ నెక్ కాబట్టి ఇలా ఒక 1/2 ఇంచ్ అయినా ఇలా వచ్చేలాగా మనం ఇక్కడ కట్ చేసుకోవాలండి. నార్మల్ బ్లౌజ్కి అయితే మనము ఇటు సైడ్కి కట్ చేసుకుంటాం కదా, దీనికి అలా కాదండి. కట్ చేసుకోవాలని చూడండి. మనకి బోట్ నెక్లో 2 రెడీ అయిపోయింది అన్నమాట. మనకి